น้อง บ้านกูไปกูบ่เห็น ป้าบัวมา แม่น้องโชคจนเมือมึงแน่ อุ้ย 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 ตาย ตาย งาม ตายแล้ว นี่เอาหนึ่งวันนี่ลงบ่ฮอด ของเมียพ่อใหญ่บ้านกับป้อมีแต่จุ่ม อันบ่ไว้คือพวกเพิ่นกูไม่เสีย เขาเจ้ามาไต้เอาในอุปกรณ์เขาเจ้า โอ้ มาไต้เอา มาแจ้งนี่ มาบางอันแจ้งนี่แล้วว่ามาไต้เอาบ่อนตัวเองได้สองดอกแต่เด้ เออ สบายดี สบายดีจ้า สบายดีทุกคนทุกคนนะจ้า บ้านเฮือแตนเฮือแตน อ้าย มาแล้ว มาแล้ว บุกันไม่ได้ข่าวนี่อุ้มตัวนี้ เออ น่ะ นั่นแล้วยังวะ ไปสิเห็นปะ สบายดีพี่น้อง สบายดีเบิดทุกคู่ทุกคนเด้อจ้า ว่าเดี๋ยวเที่ยงอันนี้เน่าที่เบิดเฮ็ด ยินดีต้อนรับสู่ช่องแม่น้องบอยเด้อจ้าเด้อ ไปไป ปะโต้ ไป เพิ่นกลับ กลับแล้ว ป้าบัวกับเจ๊เจี๊ยบห้องกะสิมา อ้าว ตายตาย สิหมานคือเพิ่นบ่ล่ะพี่น้องบัดนี้ ไป ตามรุ่น ตามรุ่นซองเอ้ยน้อง หมานไผหมานมันเนาะ บางเทื่อ บางเทื่อ คันบ่หมานก็แล้วไป มาแล้ว ว้าว บ้าๆ เจ๊เจี๊ยบมาแล้วพี่น้องจ๋า แต่ว่าบ่แม่นหมานเห็ดปวกเด้อจ้ะ หมานเห็ดกอ เก่ากับแค่นี้ได้เห็ดปวก เห็ดหยังกะสิเอานะ ว่าแต่หมาน เออ ป้าบัวบ่ตีเห็ด ขอแต่ให้ได้ใส่กระต่าพี่น้อง ขอแต่ว่ากินเป็น ป้าบัวเอาเบิด มาแล้วเนาะ เด้ไม่ตองยองๆ แถวนี้บ่มีบ่เฮ้ย เก่าก็ได้เก็บเด้อเห็ดปวกนี่ โดยพี่น้อง เดี๋ยวติดตามยาวๆ กับป้าบัวเจ๊เจี๊ยบเด้อจ้า มื้อนี้เด้อ ว่าสิหมานเห็ดปวกคือบ้านคือเมืองเพิ่นบ่เนาะพี่น้องจ้า โอ้ย พี่น้องเอ้ย ซองเอ้ยน้องเลาะจนแอแล่แอแล่แล้วยังบ่เห็นอีหยังอยู่ สมาโพดมาโพแท้มื้อนี้เหรอ เห็ดสามดอก โอ้ย เป็นอะไรหนอ บัดหมู่พอได้เก็บใส่กระต่าอยู่ บัดซองเอ้ยน้องบ่พ้ออีหยัง ซอกใดมุมใดก็ไปจนเบิดเลยพี่น้องเอ้ย ป้าบัวก็ได้ พาเจ๊เจี๊ยบย่างซ่องจนหมด หม่องใดเคยออก หัวหยองหัวยุงเบิดเลย โอ้ ใครอันนั้นน่ะบ่ โยคนหาเห็ด เมือแม่ บ่ได้ เขาหาเบิดแล้วเมือ บ่ได้ พัดสิไปหา บ่มีดอกเห็ดนั่น เขาหาไปแล้ว เป็นบ้าบ่ บ่ได้ เขาเจ้าก็ยืนเบิ่งให้เลิกเชิงอยู่ เขาเอาไปแล้วเห็ดนั่น เจ๊เจี๊ยบพานไปเบิดแล้วพุ้น จักแม่นบ้านใด โอ้ย เห็ดเผาะก็บ่มี เห็ดปวกก็บ่มี ว่าซ่อง ไปเขาคือได้เก็บสั่น เออ ซ่องบ่อนเห็ดปวกก็เบิด แต่สิซ่องพี่น้องเอ้ย ซ่องเบิดทุกหม่องทุกบ่อนที่หม่องเคยเก็บ แล้วยืนงงแล้วยืนพูดแล้ว แล้วยังยืนเบิ่งอยู่ ไผมาหาไอ้เมือล่ะสิวะ ไป ย่างต่ออีกจักหน่อยไป ยังบ่ถอยเด้พี่น้อง ไอ้เบิ่งเห็ดเผาะแล้วก็สิเมือบัดนี้ ยังบ่ถอย ยังบ่ถอย ย่างต่อ ย่างต่อ บ่ได้สะอ่อนปานนั้นเด้อ อย่าเว้านั่นนั่นก็เฮ้ย มั่ว สะอ่อนเติบเด้อ บ่สะอ่อนบ่ลงทุนมาเหื่อแตกเหื่อแตนปานนี้ได้ เออ หมอนี่ เห็นแต่สะอ่อนนี่แหละ ต่อหน้าหั้นแล้วก็เห็นงูใหญ่ ไป ต่อหน้าเจ้าน่ะ ทางนี้ เออ ตัวใหญ่หักถ่ายบ่ทัน ข้อยอยู่ไกลพอบ่หำ งูหยัง งูสิง แต่ว่ามันใหญ่อีหลีหรอ ดำเบิดนี่ ว้าย มันสิไปเว้าอันดำเสียมเจ้าน่ะ จนมันสั่นให้ตุกปุกอยู่ความใหญ่ของมันน่ะ งูสิงดีบ่ เออ จักงูสิง จักงูอีหยังแหละ พอหำบอก โอ้ งูใหญ่ ข้อยไปอยู่ไกลเด้ เพื่อข้อยลอดหัวแล่นไป มันบ่ทันซ้ำ ไปทางใดล่ะบัดนี้ นี่มันเข้าอุ้มนี่ แน่เราเห็นอยู่วังน่ะ วังขางกกบกนะ โอ้ย จะไปทางมันเด้อ จะมาหาฉันนะ มันก็ลอยลัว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  ข้อยแล่นไป เห็นแต่หางมันวับวับ บ่ทันมัน ว่าสิถ่ายให้พี่ให้น้องเบิ่งเต็มๆ อยู่ไกลแน่เฮ้ย เบิ่งพี่น้องลอดหัวก่อน ลอดหัวเพิ่นก่อนเด้อ บ่ได้เห็ดปวกก็สิมางัดเห็ดเผาะอีกคือเก่าหั้นแหละพี่น้องเอ้ย เห็ดหยังก็เอา มาเลย เห็ดเผาะเพิ่นก็ยังอ่อนอยู่ อ้าว หม้อนี่ หม้ออันเก่านี่ล่ะ บ่ได้อึด บ่ได้อึด บ่ได้อึดว่าซั่น ได้บ่เฮ้ยโตนะ บ่ได้อึดแต่คนหา บ่ได้อึด บ่แม่นบ่ได้อึดเห็ดบ่ โตมาแต่ทางใดกันนี่นะ โอ้ย เขาให้ก็ไปก่อน หาเห็ดเพาะก่อนพี่น้อง หมู่เพิ่นพี่น้อง เฉพาะเพิ่นจังเอิ้นหาให้เขา มา อันเดียวอยากย่างเลาะหลายพี่ มึงแน่นี่ลอกล่อนอยู่นี่ ย่างกายไปอีหยังนี่ นี่ อย่าเหยียบเข้ามาเด้อผู้ ในหม่องสินั่งนะ โอ้ย นั่น อุ้ย อุ้ย เห็ดเพาะ เบิ่ง เออ เห็นหมู่แล้วย่างเร็วๆ ใส่ เหยียบฮอดเห็ดเพาะยำนี่ไป บ่ได้เห็นกระเติงอะ อันนี้แล้วอันนำข่อยมื้อนั้น ที่ข่อยเก็บเห็ดเผิ่งก็ได้ตลอด ในนำกูมาอีกแล้วนะ ดู เออ ผัวโตคือหมานแท้เพิ่นว่า เออ ไปตาเอาไปเลี้ยงไว้หาเห็ดจะได้เนาะเฮ้ยว่ะ โอ้ย หลายอยู่ได้เฮ้ย เอาไหม เอาดีๆ แม่เจี๊ยบ กำลังเก็บอยู่นี่ดิ เอาไปล้างบ่ มา งัดซอยเจ๊เจี๊ยบก่อนพี่น้อง แม่นก็ตั้งไว้ที่ใด มา พี่น้องมา งัดเห็ดเพาะซอยเจ๊เจี๊ยบก่อน ซั่นละบ่ได้ไปจักเทื่อละ คนก็หาแซวๆ อยู่ พากันมาอันงมเช้าอยู่นี่ละบ่ทันเขาเลยเนาะ มันมีก็งัดเอาซะ ให้มันได้หลายๆ ซะ พอมีอยู่ได้นี่ ถือว่าพอมีอยู่นี่เนาะ เป็นหลายอยู่ เอาไปเลย นี่ ถือว่าพอได้เก็บ ได้เติบอยู่นี่ นั่งผายก็เอาแล้วนะเนาะ บ้านเฮานะ สิเฮ็ดบ่ฝาย บ่แม่นบ่ค่อยทัน แม่น เด้ นี่ เอาละไหม ยังไง โอ้ย ดอกใหญ่ดีอยู่โทมันกะ เอาจ้ะ มันออกไปตามนั้นแหละเจ๊ มันออกไปตามนั้นแหละเบิ่ง เป็นจุ่มของมันอยู่แล้ว เออ ก็มีของเพิ่นอยู่เด้นี่ โอ้ หาบ่เห็นเลย เบิ่งคักๆ จังเห็น โอ้ พี่น่ะ แตกดิ่งนะเนี่ย อันนี้อยู่ ดินมันนั่นแข็งฟู โอ้ย นี่น่ะ เฮ้ย มีอยู่เด้เฮ้ย นั่งหาเอา นี่ดิ เต้ สิได้เห็ดเพาะนี่ละ ทรงสิได้แนวอื่นดอกมื้อนี้นะ เห็ดปวกนี่ ใช่ นี่ โอ้ย นี่ นี่ จะว่าอีหยัง แต่เห็ดเพาะตะวันนี่ เท่าไรดอกกูนี่ ลอกล่อนอยู่นี่ เออ หาเบิ่งโลด เห็นแล้วต้องเก็บเอา บ่ต้องไปแย่งเขาดอก ข้างหน้า เขาเจ้าหาไปโลด เก็บเอาหม่องไผหม่องมันก็พอได้เก็บอยู่ เห็ดเพาะนะ ถ้ามันออกนะ ใครกลัวเห็ดปวกอยู่ดอก อันนี้ดอนออกแล้วนะ แถวนากูมีแต่แถวนา แถวนาน่ะ มันคือมาหอดอีก ทั้งข่อยทั้งนั้นเนาะ ที่จริงมันมีเห็ดอยู่แต่ทั้งนั้นก็ได้ เขาบ่เคยเก็บหรอก เขาเคยหาทางนี้ เขามาทางนี้ ว่าเออ แถวนาน่ะก็เจอหอดทาง แม่เก็บออกเบิดอะแม่ ดอกน้อยดอกใหญ่กะ เอาแล้วนะ น้อยโพดเฮ้ย เอามาให้น้องบิ๊กล้างทั้งล้างเทิงจ่ม เอาเมือยามใดกะพี่น้องเอ้ย เอามันเนาะ น้องบิ๊กเป็นคนอันหน้าที่ละเก็บอันล้างเห็ดเพาะ เอาเมือยามใดกะ ล้างไปแล้วก็จ่มไป อีแม่เอ้ย หลานเล่นหล่อนมันเจ้าก็เอามาเนาะ กว่าสิล้างได้แต่ละดอก เอาสก๊อตไว้บนเรือล้างเห็ดเพาะน้องบิ๊กนะ อาจจะหาไปนำนั้นแหละน้ำพุนะ น้ำมันนี่แหละมันซุ่มแล้วมันออก เดี๋ยวค่อยตามค่อยน้ำลงมาก่อน โอ้ย เห็ดเพาะก็จะมีหายากคักจ้าเด้อ โอ้ย พี่น้องเอ้ย หาเห็ดเพาะก็บ่เห็นเห็ดเพาะ บ้า บ่เห็นจังไดเนาะ แต่คือหมูหยงหมูย่างยังถือว่าบ่เห็น อ้าว มันสิได้ นี่วางลุ่มนี่มางัดนี่ อ้าว จังไดแหละ เห็นเมื่อกี้นี่ลงหม่องอีหละ เอ้า เมื่อวานนี่เพราะว่าบ่ได้ล้างหน้าผัดมันมา มื้อนี้บ่ได้ล้างหน้าผัดบ่เห็น พี่ พี่ เจ้าพี่ พี่ พี่ จะพูด จะพูดอยู่ นี่ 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 หมู่นี่ มึงว่ามื้ออื่นกูสิบ่ล้างหน้าว่ะ ตั้งกระทาใส่อยู่เด้อน่ะ แถวนี้ ไป เพราะว่าบ่เห็นซะ แนวนั่นแหละ ยามเก่า ยามเก่าหลาย บ่เปลี่ยนลุคใหม่ มึงเบ้อ มื้ออื่นกูสิแต่งตัวงามๆ เออ อยู่ขนาดน่ะ เปลี่ยนลุคใหม่ไปเรื่อยๆ แล้วเนาะ จะเอาแต่แบบเก่า ใส่ว่า นี่น้ำมันนั่นแล้ว เห็นอยู่ ละดอกนี่เด้ สะบุยสะบุยอยู่ เอากะหล่ำเบิ่งนี่ แม่นบ่อันพวกนี้ หม่องพ่อบักหำมันเอาได้น่ะ คันเห็นมันก็สิเป็นจุ่มอยู่เด้อ มันก็บ่ได้ออกดอกเดียวเด้อ คันเพิ่นเห็นก็ เอ้า ก็เป็นหมู่เป็นหมู่นั่นนี่แหละ นี่ นี่ตัว นี่ นี่เฮ้ย เห็ดเผามัน นี่เด้ นี่กายมายังอ่ะ อ่ะ เขาซ้ำอิหยังนี่เตะเบะอยู่เว้ย เอามาให้ลูกบิ๊กให้อีกแหละ อ่ะ เธอก็ให้ เธอก็ล้างของเธอจนแล้ว เบิดคู่ดอกคู่หน่วยแท้ใด เด้เหยียบอยู่นี่ เฮ็ดพอแต่ว่าหมู่นี่ เฮ้ย เบิ่งดีๆ นะกว่า ตัวไปเหยียบให้มันยุบลง ตัวสิเห็นมันบ่ พี่น้องเอ้ย พอนี่ โอ้ย ใส่ แล้วว่าหรือว่าบ่มี มันยังว่าให้เบิ่งคักๆ มันแตกดินมุยุมะยะอยู่ น่ะ ดึงออก เขาจะเก็บมอนบ่อนเดียวได้บักหลายหนึ่งเลยเด้พี่น้อง ได้หลายเติบเลยได้น่ะ ถ้ามันออกแล้วมันก็จะเป็นอันนี้ เออ ถ้ามันอันนั้นน่ะ แม่นบ่เนี่ย แม่นอะไรนะ เออ นั่งหาไป กระเดอะกระเดอะ นั่งหาไปเจ็บ เพราะว่ากูยืนหาบ่เดี๋ยวนี้ หมายถึงว่าให้นั่งตะลูดตะลูดหาไปเรื่อยๆ บ่ต้องลุกไปทั้งเมื่อย แต่กูสิเน็บหน้าก่อนนี่นะ นอนขี้หาเลยเพราะแม่น้องฟ้าตะกี้เราหาเห็ดเผาะ โอ้ย หมู่บ่เห็นเราก็เห็นแต่แท้เด้อ เราตาดีแต่แท้เด้อแม่น้องฟ้านะ แต่ บ่คันนั่งแล้วมันเห็นเลย นี่สินอนผมจังสิเห็น เออ ค่ะ นั่นแหละ หาเอานั่นดิ แม่นๆ บอก แม่ จิบไปซื้อพี่ แม่นบอก ฝุ่นมันออกไปนะหมู่น่ะ นี่ พ่อบังหำเราเก็บเอา มันห้องก็เริ่มออกได้ มื้อเรามาเก็บนะ ดอกใหญ่อยู่นี่ ซ้ำนี่ก็จะเก็บอยู่ ก็ดอกน้อยๆ มันจะเก็บอยู่ นี่ ดอกน้อยดอกใหญ่คะปนกันไป เดี๋ยวก็ได้หลายเอง น้อยก็บ่แซ่บเลย น้อยหลายก็บ่แซ่บเลย เบิดแล้วบ่ เบิดมันบ่เบิด มันหาบ่เห็นนี่ เออ หาไปเรื่อยๆ ก่อน อย่าพึ่งยา อย่าพึ่งยา หาก่อน พี่ พี่น้องคันนาก็เป็นคุยอยู่เด้อ ว่ามันขึ้นเด้อ เบิ่งก่อนนะ ดอกนี่คือเป็นตาใหญ่คักแท้วะ โอ้ย เสียมตีแตกเลยเจ็บเอ้ย ชายบ้านไกลมาหมายจับจอง แต่พอมันจะง่าย มันอยู่นำกัน ตั้งแต่ฉลองศาลาการเปรียญ เมื่อปีที่แล้ว เขาส่งจดหมายแวะเวียน เล่นอีกอันหนึ่งจูบุอยู่ โอ้ กูสินั่งลงคักๆ ก็ดอก นั่งโลดนะ มันก็บ่ได้เปื้อนเด้ล่ะ พี่ มันก็มีไปทั่วที่อยู่เด้อ ว่าแม่นอีก ไผบ่แม่นจัก หึ ว่าแม่นบ่แม่นจัก เอาในคันนา หาไปก่อน ให้ลุ่มผมก็มีได้ เอาไปทีละให้ มันเป็นหน้าเหื่อเขาเจ้าพี่น้องมันเลยออก โอ้ย อยู่ทางใดอีกน้อ อ บัดสิออกในขี้หินแห่ก็ออกเนาะ เบิ่ง เอาเสียมมาดูสิก่นกิโลนี่เบิ่ง เจ้างัดไปเห็ดเพาะเนาะ ข้อยสิก่นเบิ่งกิโล เออ นูนขี้หินกระดอกกระเดี้ยก็ออกเสย มันก็บัดสิออกเนาะ เห็ดเพาะนี่ก็ได้ ก่นเบิ่งกิโลก่อนดู แต่ว่าตัวใหญ่ก็โทษก็ได้ โอ้ย ฮ้อนแดดทุกคน ร้อนแล้ว ร้อนแล้ว ได้นะฮูเพิ่น มันบ่เท่เลยบ่วะ ตอนข่อยมาเมื่อก่อนมันทันเห็นออก กำลังเท่เนาะ กำลังออก อุ้ย ตัวใหญ่เลยได้ กิโลตัวใหญ่เลยได้ ขาวจั๊วะเลย เห็ดป่น โอ้ย มาหาขุดกิโลพู้นเนี่ย มันสิได้กิน ป่นกินกับยอดข่า แซ่บเด้อ ยอดข่าอ่อนนึ่งดีๆ ป่นกิโล ท่านผู้ใดกินหน่อไม้ส้มได้แล้ว ตำใส่หน่อไม้ส้มเนาะ กิโลนี่ กินได้ จะกินบ่ได้ กินได้แล้วมันหัก มันแผลกระเพาะนะ เอาเบิดเลยบ่เฮ้ย เดี๋ยวเสียดายค่ะ จนบ่กล้าเฮ็ดไว้ หน่อไม้ส้มก็ได้ สิเด็ดจ้ะ แม่นบ่นี่ แตกจุบุอยู่นี่ จิ้มอันนั้นไหม แม่นได้ แม่นจิ้มดูนะ แตกจุบุจิบิอยู่ โน่นขี้หินก็ออก ปัดเอา แนวมันแหละ แต่เพิ่นมีเสื้อเพิ่นอยู่แล้วเพิ่นเนาะ ใส่ได้บ่ได้บ่ โอ้ย ก็ถือว่ามีอยู่ได้ นั่งละย่อมละได้นี่แล้ว กินล้างให้เลยทุกคน หาไปอีก บ่แม่นเห็นหมูตัวเก่านะบ่ อู้ จิรออ้วนคักขนาด หยัง คนหาเห็ดอีกแหละ คนขุดจิรอ โอ้ย ว่าสิมาขุด เขาเจ้าเริ่มขุดเลยเด้น่ะ ตัวใหญ่เด้พี่น้อง จักบ่ฮู้ จิรอ ตัวใหญ่ๆ เข้าป่าว่าสิย่านจะไปย่าน ลาพี่ลาน้องให้ได้แล้ว พี่น้องเอ้ย อ้าว นี่ก็สิได้อำลาพาจากเลยเด้อจ้ะ สิได้กลับบ้านแล้ว สิได้โค้งแล้วเนาะ สิเข้าห้องตาวเมือแล้ว เห็ดปวกก็บ่ได้ ได้แต่เห็ดเพาะแหละพี่น้อง เออ ได้เห็ดเพาะกะ อยากได้ ได้ ใส่ พอได้อ้อมเนาะ อยากได้เห็ดปวกคือเพิ่นก็บ่ได้จ้ะ ได้เห็ดอันน่ะหน่อยหนึ่ง เห็ดเก็บเมื่อวานนี่ก็ ก็ มามื้อนี้บ่ทันเขาดอก เขาไปตั้งแต่ตี 5 ตี 4 พุ้น เขาเจ้าถือไผ่ไปพุ้นเนาะ เขาเจ้าหัวโคมไป ว่าพะโท พามือนี่ ผู้หนึ่งได้เก็บแล้วก็แล้ว ไปแล้วจ้า สวัสดีค่ะ จ้า สบายดีพี่น้อง